인사 부탁드릴게요. 안녕하세요. 연정한 보살입니다. 네, 선생님. 인사가 굉장히 다채로워지시네요. 저기 다음에는 이렇게도 할 수 있어요. 궁금한 사주 하나 가져왔습니다. 네. 네, 바로 봐주시면 감사하겠습니다. 이분 네. 남자분 박씨입니다. 박씨? 네. 이 해에 윤달이 있었고 원달이 있었는데 그건 모르겠네요. 잠시만요. 그거는 잘 모르겠어요. 모르겠어요. 네. 그냥 원달로 볼게요. 이 사람은 네. 전반적으로 봤을 때 초년에, 그러니까 부모님 그 기운으로 보면 젊었을 때는 조금 이렇게 나름 윤택하게 살았다면 뒤로 갈수록 조금 재물이 없어. 그렇죠. 네. 재물이 없는 걸로 보여. 네. 그리고 이 사람은 조금 언변술이 좋아요. 연예인을 하고 있으니까 아무래도 네. 언변술이 좋고 네. 이 말을 잘해. 잘하는 편이에요. 이 말을 그 연예인들도 왜 다 좀 저기 한 사람이 있고 네. 말을 조금 이렇게 유머 감각 있게 잘하는 사람도 있고 이러잖아요. 네. 근데 이 사람은 조금 말을 잘하는 사람에 속한다. 말을 잘해요. 말 잘하고 화술이 좋다. 네. 그리고 전체적으로 봤을 때 이 사람은 일부 종사 못한다. 왜 못할까요? 어떻게 보면 이 사람 기준치가 뚜렷해. 그리고 이 사람은 부모를 조금 많이 생각을 하는 사람이야. 네. 그래서 뭔가 그 내면에 들어가 보지는 않아서 모르잖아. 근데 전반적으로 봤을 때, 제가 봤을 때는 이 사람은 일부 종사 못하고 조금 헤어진다 소리가 나와. 이 사람 계속 가정 일구고 살아요? 한번 가정이 없는 걸로 네, 나오거든. 지금 없습니다. 그리고 전체적으로 봤을 때 이 사람은 나중에 숨은 돈이 생기겠다. 나중에는 뭔가 뭐 부모님한테 물려받던가 뭔가 생기는 돈이 있어 보이는데. 생기는 돈. 뭐 생기는 돈이면은 뭐 간단하겠지. 부모님한테 물려받던가. 뭐 자기가 뭐 저기에서 갑자기
근데 이 사람 기운으로 봐갖고는 자기가 뭔가 이렇게 노력해서 네. 뭔가 돈이 생기는 쪽보다는 네. 부모님으로 하여금 뭔가 생기는 돈이 있지 않을까? 이 생각이 드는데 그거는 너무 개인적이어가지고 잘 모르겠어요. 그거는 모르겠죠. 네네. 그러니까 전반적으로 봤을 때 이 사람은 그냥 올해 갑진년을 놓고 봤을 때 네. 조금 생일달 지날 때까지는 조금 만만히 조금 힘이 들겠다. 그리고 어떻게 보면 이 사람이 작년에 그러니까 개묘년 해오년에 뭔가 문서 잡을 운이 있었는데 네. 연예인이라 그러면은 뭐 상이라든가 뭐 이런 받을 운이 좀 운기가 조금 있었거든요. 네. 있었는데 뭐 잡았는지 안 잡았는지는 뭐 내가 봤을 때는 그런 기운이 조금 있었어요. 네. 그렇고 전반적으로 봤을 때 갑진년, 해우년은 조금 상반기까지는 조금 만만히 힘이 들겠다. 그리고 지금 전체적으로 봤을 때 편치는 않다. 조금 시끄럽다. 그렇게 오거든요. 네. 그리고 뭔지 모르게 왜 이렇게 시끄러워 주위가. 네. 주위가 어떻게 보면 본인의 생각보다는 좀 주위가 조금 본의 아니게 시끄러워졌다 이렇게 보여지거든. 네. 주의가. 이 사람이 그 어떤 이 여자 쪽 그런 운은 좀 어떻게 보이세요? 여자 쪽? 네, 그러니까 뭐 결혼 운이나 아니면 이 사람 인생에 있어서 여자 같은 부분은 이 사람 네. 올해 어떻게 보면 갑진년에 후반기에 여자 운은 들어와요. 근데 선생님 제가 찾아보니까 이분이 그 재혼을 하시긴 하셨다고 하더라고요. 지금? 네. 재혼을 했대요. 네. 지금 말고 뭐 지금은 한 건 아닌데 한번 이혼을 하고 나서 재혼을 극비리에 하셨다고 하네요. 극비리에. 네네. 근데 공개적으로 하는 지금은 나와 있는. 지금은 뭐 극비리에 했는지 어떻게 했는지 네. 어쨌든 제가 봤을 때는 온전하게 가정에 네. 솥단지 걸고 이렇게 서류라든가 모든 게 다 갖춰진 상태에서 사는 걸로 보여지지는 않아서 네. 제가 아까 그렇게 물어본 거고 네. 이 사람이 어떻게 보면 강하게 여자 자리가 네. 강하게 들어와 보이지는 않아서 아직까지는 겉도는 걸로 보여. 네네네. 그래서 이게 마무리가 만약에 된다 그러면 갑진년 후반기가 돼서 뭔가 이게 여자가 있어도 두드러지든가 뭔가 이게 확실하게 뭔가 이게 자리매김이 되지 않을까 여자의 자리가. 근데 아직까지는 강하게 뭐가 이렇게 보여지지는 않는다는 얘기야. 근데 일부 종사 못 한다는 거는 왜 그런 거예요? 일부 종사 못 한다라는 거는 내 타고난 팔자는 어떻게 할 수 없는 것 같아요. 그리고 물론 살아가면서 팔자 탓만 할 게 아니고 내가 조금 비울 거는 비우고 나름대로 상대에 대한 배려도 있어야 되겠지. 성격 안 좋다고 다 이혼하고 팔자 탓하고 다 이혼하면은 대한민국 뭐 가정 일구고 사는 사람이 몇 명이나 되겠어. 근데 첫째는 제일 궁극적인 건 안 맞아도 내가 조금 비울 거 비우고 상대에 대한 배려 그런 게 조금 참아가면서 나름대로 배려하는 게 제일 우선이겠죠. 상대 싫어하는 거 안 하면 되는 거고 그치? 네네. 내가 싫어하는 건 상대도 싫어하는 거니까 네. 그런 게 기본적으로 갖춰지지를 않으면 네. 맞춰지지를 않으면 누구나 다 가정은 깨지기 마련이잖아. 그래서 팔자 탓만 할 게 아니고 성격 탓도 있겠죠. 근데
어떻게 보면 팔자가 그렇다 보면 성향도 그 타고나는 건 어쩔 수 없거든. 내가 조금 노력해서 조금 바꾸는 것도 되지만 어쩔 수 없이 우리가 고쳐지지 않는 부분도 있잖아. 그래서 조금 그 여파도 있지 않겠나. 그럼 남자의 문제도 있다는 거네요. 어떤 일부종사를 못하는 이유가. 그렇죠. 왜냐면 이분이 전 와이프가 불륜을 저질러서 깨졌거든요. 그래서 여자 복이 없나? 여자 복이 없는 거지. 왜냐면 이 사람 팔자를 놓고 보면 팔자 타고난 팔자를 보면은 여자 자리가 약하잖아. 그래서 내 타고난 팔자를 보면 일부종사 못하는 사주다라고 얘기하잖아요. 네네. 그것도 무시 못하는 거야. 그리고 그 기운을 안 좋은 기운이 밑바닥에 많이 깔려 있으면 그게 때로는 정화도 필요하잖아. 네. 근데 정화를 시키는 걸 모르잖아. 네. 사람들은. 그렇죠. 근데 우리 보살 선생님들은 알지. 그죠? 네. 근데 이제 무조건 되고 그걸 안 좋게만 할 게 아니고 보살 선생님들이 때로는 이렇게 말을 해줄 때 우리가 어떠한 내일의 미래를 모를 때 무지라 모르잖아요. 일반 분들은. 그러면은 우리는 신과 인간과의 관계에 있어서 대변인 역할이란 말이야. 그러면 신에서 전달해 주는 거. 우리가 모르는 부분을 이렇게 하면 좋겠다. 어떠한 답을 줬을 때는 한 번쯤은 참고하고 우리가 되짚어서 갈 필요도 있다. 그러면은 내 팔자도 땜하면서 가지 않을까. 근데 이 사람 보실 때 혹시 이쪽 우리 무당 쪽 무속적으로 강해져. 느껴지는 게 있으신가요? 강해요. 강해요. 예. 특히 다른 분보다 이 사람은 상당히 강하고 고집이 세고 상대 말을 잘 이렇게 이해해서 들으려고 하지 않을 거예요. 이분은 자기만의 기준치가 상당히 뚜렷하고 강하다. 네. 누구나 다 그 기준치는 있지만 유별스럽게 이 박씨라는 분은 더 특출나게 강할 거다. 제 입에서는 그렇게 나와요. 그러다 보니까 우리가 나뭇가지를 이렇게 했을 때, 가지를 이렇게 휘었을 때 휘청휘청 하다가 이게 어느 정도 이게 유연해지면 다시 탁 튕겨져서 원위치로 갈 수도 있잖아. 네. 가지가 안 부러지고. 네. 근데 거기서 조금 이렇게 잡아 당겨서 이렇게 흔드는데 그냥 부러지려고 확, 그지? 자기만의 기준치에서 그냥 저기 해버리면 가지는 꺾어지게 돼 있잖아. 그러니까 그와 한 가지로 조금 이분은 자기만의 그 기준에서 너무 강하다. 그리고 우리네 그 저기가 상당히 다른 사람에 비해서 많다. 그리고 이분은 조금 건강면을 살아가면서 앞으로 뒤로 가면서 건강면도 조금 많이 조심을 하셔야 되겠다. 그리고 위장이 조금 안 좋은 것 같아. 네. 이 사람 누군지 좀 말씀을 드릴게요. 이 사람 배우 박철 씨예요. 에? 박철. 아, 박철이야? 네. 아시죠? 이 사람은 박철은 알지. 네네. 이 사람이 그 한때 좀 시끌시끌했었잖아요. 옥소리 씨랑. 맞아. 네. 그렇게 해서 굉장히 이 사람도 좀 뭐 가정적으로 안정되지 않았고 굉장히 그때 당시 불안정했단 말이에요. 근데 이 사람이 딸도 있지 않나? 자녀가 있던 걸로 알고 있는데 이 사람이 그 검색을 좀 해보니까 신내림을 받을 뻔했다? 약간 이런 식으로 되게 강해 이쪽으로. 그렇대요. 이쪽으로 조금 그런 가물이 우리가 가물이 지고 노을이 지면 어떻게 돼? 가물이 지고 노을이 지면은 네. 어두워지잖아. 어두워지죠. 그러니까 그만큼 기운이 어둡다. 아, 그래서 그거를 밝게 하려면 네. 정화를 해야 되는데 네. 정화할 수 있는 건 인간의 힘으로는 안 된다. 그러니까 어떠한 힘을 빌어야 될 때 신의 기운도 필요하다. 그리고 이 사람 자체가 신이야.
그렇기 때문에 타고난 팔자도 어쩔 수 없다. 그리고 이 사람은 고집이 상당히 셀 거야. 피디님이나 나는 모르지만 네. 내가 봤을 때는 네. 영적으로 봤을 때는 고집이 상당히 세고 누구 말을 자기 기준치가 옳다고 생각하는 사람이야. 그 중에서도 강하다. 근데 이분이 그 되게 젊었을 때는 굉장히 잘 나갔었는데 그 어떤 그런 사건 이후부터 안 좋은 건지는 잘 모르겠는데 계속 좀 승승장구하지 못한 것 같아요. 이게 있어요. 우리네 이런 기운을 타고난 사람들은 어느 기점에서 그 쪼로로록 탈 수 있는 그 기점이 있거든. 근데 그때가 그렇게 풍파 겪을 때 그때가 아니었었나 그 생각이 들어. 네. 그리고 전반적으로 이 사람은 봤을 때 30대 후반, 30대 후반에서 40대 초반 그때 많이 바람이 불었을 거야. 내가 봤을 때. 네. 그때 이 사람이 많이 이 신의 바람이 많이 불었을 거야. 그래서 그 여파도 없지 않아 있다. 그리고 지금은 내가 봤을 때는 그냥 댕기머리 한 것 같아. 댕기머리? 머리가 길어. 예, 길어요. 길어요. 머리가 희끗희끗해. 시크디크까지는 아닌데 머리가 길어요. 사진을 보여드리면 이 사람이 잘생겼었는데 지금은 맞아요. 산적같이 생겨. 아이씨. 이런 상태예요. 그러니까 이게 이제 사실 이제 뭐 인생이 순탄치가 않다고 하니까 그럼 이분은 앞으로의 좀 어떨까요? 이 사람은 지금 뭐 어떻게 보면 올해 후반기에 문서운이 있거든. 네. 문서운이 있는데 이 사람은 어떻게 보면 전반적으로 신한테 매달려야 신에서 벌어주는 돈이 네. 내 재물이 된다고 보면 돼. 그러니까 무속적으로 도움을 많이 받아야겠네요. 그쪽으로 어쩔 수 없어. 사주팔자 땜을 하고 가려면 신인데 뭐 본인 자신도 신이고 태어난 월에서도 그렇고 일주에서도 그렇고 신이야 이 사람은. 어쨌든 계속 그런 조상바람이 계속 부는 사람인 거네요. 조상바람보다도 이 사람 자체가 신이야 이 사람은. 그렇게 해서 사주팔자가 타고난 게 그래. 그러면 이렇게 계속 고력이 있는 게 그런 이유. 자기 인간의 힘으로는 살아가기가 계속 풍파를 겪으면서 된소리 맞아가면서 이제 참고 인내하고 살 거냐, 아니면 조금 나름대로 자기가 좀 달리 생각하면서 공들이면서 살 거냐. 그렇다 해서 무조건 되고 뭐 모시는 게 능사는 아니야. 나이가 무슨 뭐 40대도 아니고 네네. 다 꼬부라져 갖고 도가니 뻐거덕 하는데 산으로 들로 뛰어다닐라 그래 봐. 그죠. 그것도 만만치 않은 거야. 우리 보살 선생님들이 찬잇을 맞아가면서 냉기 올라오는 바닥에 앉아서 이게 진짜 남 잠잘 때 잠 안 자고 그렇게 열심히 노력하지 않으면 어떻게 남 인생을 논하겠어요. 그래서 진짜 힘든 길인데 나이가 뭐 이제는 50 중반인데 잘 스스로 빌면서도 살고 뭐 그래야겠다는 말씀이신 거죠. 그래서 많이 자기 자신을 위해서 조금 많이 빌면서 살아라. 공들이면서 살아라.